สวัสดีพ่อแม่พี่น้องเอฟซีหมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจก็อยู่บ้านคือเก่าพี่น้อง สิออกไปเล่นเฮือนหมู่อยู่ทุ่งนาเนาะ เฮือนสาวฝน ก็เลยว่ามาแวะกินข้าวเปียกแซ่บคือเก่าจ้า ร้านประจำปูนาเนาะ ร้านเอื้อย ร้านเจ๊น้อยเนาะ ไกลไปไกลมาอุดหนุนแน่เด้อ เข้ามาในห้วยเพชร คือว่าฮอดสี่แยกห้วยเพชรแล้วเลี้ยวเข้าห้วยเพชร ทางสิไปโบสถ์หรือว่าแคมป์ของห้วยเพชรเนาะ มาอุดหนุนได้เด้อจ้า ข้าวเปียกเฝอจ้า ถ้วยหนึ่งมีแต่ 20,000 กีบเนาะ เดี๋ยวเราสิไปถ่ายตอนเพิ่นเฮ็ดให้เบิ่งเลย แล้วก็ฝากอุดหนุนแน่เด้อจ้าทุกคน ที่สำคัญก็แม่นฝากติดตามปูนาแน่เด้อ ปูนาก็เฮ็ดคลิปแต่ละมื้อแต่ละมื้อ แล้วก็สิได้กลับไปอยู่อุบลแล้วจ้า ไวๆ นี่ล่ะจ้า วันที่ 7 ก็แม่นครบรอบ 34 ปีของปูนาเนาะ สิได้ฉลองกันอยู่เฮือนแล้วจ้าทุกคน น้อง ตอนนี้เพิ่นกำลังเฮ็ดเฝอให้ปูนาปูใจเนาะ มาอุดหนุนแน่เด้อ ร้านเอื้อยอยู่ทางเข้าห้วยเพชรจ้า กายสี่แยกเข้ามาเนาะ แล้วจะขายน้ำออกน้ำอ้อยนำเนาะพี่น้อง แล้วก็น้ำมงน้ำหวาน โอ้ ดูแล้วก็กินเลยอยู่ ขายเองกินเองเนาะ อีนางแซ่บบ่นาง เจนนี่ แซ่บอยู่บ่ แซ่บหยัง แซ่บเวอร์ เอิ้นสิ ฝากร้านแม่เจนนี่มาอุดหนุนแน่เด้อสิ ร้านข้าวเปียกแซ่บแม่น้อยจั่งซี้ ข้าวเปียกแซ่บแม่น้อย เย้ สบายดีสาว ขายดีอยู่บ่ สบายดีจ้า บางหันปิดไปสองมื้อเนาะ ซอยงานเนาะ มาเปิดคือเก่า ขายเครื่องมื้ออีกแล้วมื้อ มื้อไปใส่ ไปส่งสการ เย้ ข้าวเปียกแซ่บ เฝอแซ่บเนาะพี่น้อง เจ๊น้อยสุดคนสวย พี่น้องเด้อ อยู่ห้วยเพชรเด้อพี่น้องเด้อ งามเนาะแม่ค้าก็ล่ะ เลยหาลาบ่นั่งมันหยังพี่น้อง สบายสะเบยดีเนาะ เฮาก็สั่งเป็นเฝอไปเนาะ ฝากอุดหนุนแน่เด้อจ้า ทุกคนอยู่ห้วยเพชรจ้า งามเนาะ ได้แล้วจ้า มื้อนี้ปูนาสั่งเป็นเฝอจ้าทุกคน เฝอไก่แซ่บๆ เหมือนกันเด้อ เฮาสิมาปรุงกันเลยเนาะทุกคน ว้าว มันมากินหลายมื้อแล้วนะ เพราะว่ามื้อก่อนสองสามมื้อเพิ่นปิดไปซอยงาน ที่ว่าปูนาไปซอยงานหมู่ เฝอแซ่บจ้าทุกคน ดูสิ มีผักแกล้มให้พร้อม กะปินำ น่าจะมาปรุงนะทุกคน ใส่น้ำตาลจ้า โอ้ มาเป็นเบาหวานนะ แล้วก็พริกเจียวนะคะ พริกเจียวแล้วเจียวเองเลยพี่น้อง ใครที่เมาค้างเมื่อไปเล่นไปเที่ยวกินเบียร์กินเหล้ามา มาซดฮ้อนๆ ได้เลยพี่น้อง บ่ได้แพง ถ้วยหนึ่งมีแต่ 20,000 กีบจ้า เฝอไก่ ข้าวเปียกไก่เนาะ มาแซ่บๆ นำกันเลยทุกคน ดูสิ แต่ละมื้อบ่มีหยังพี่น้อง กินแต่ข้าวเปียกเฝอ แล้วก็เลยเอาไปจนฮอดค่ำพุ้น เมื่อวานก็กินอยู่ร้านเอื้อย แล้วก็เปิดใหม่ ก็ฝากอุดหนุนสองร้านนี่เด้อ แพงกันนี่แหละเนาะ ร้านเดียวกัน ปูนาปูใจก็บ่ได้ไปไส คือสิได้รีวิวไปจั่งซี้แหละ ฝากพ่อแม่พี่น้องมาอุดหนุน ฝากเป็นกำลังใจให้ปูนา แล้วก็กดติดตามปูนาทางยูทูบนี่เด้อ ช่องปูนาปูใจเด้อจ้า เฮ็ดคลิปกิน เฮ็ดคลิปหล่อเนาะ ดีแซ่บจ้ะ มาทุกคนมากินกันเลย ให้พักครับพี่น้อง โทรบ่ได้เด้อ ตาเฒ่าคู่มื้อ แซ่บๆ จ้ะทุกคน เอาปิด เอาปิด เอาแล้วลูกจะได้ บ่เอาจะได้แล้ว หมอก็สิได้เอาออกหัว เอาอีนางอยู่มัน อยู่มันใช้ ซุ่มน้ำ ซุ่มน้ำบ้าน แซ่บจ้า สิออกไปเล่นอยู่งานหมู่เนาะ งานสาวฝน น้องๆ บัดสิพากันมาเฮ็ดตำข้าวปอกข้าวปุ้น นั่งกินซุมแซวกัน ถ้าสาวแนนอาบน้ำแล้ว แซ่บจ้าพี่น้อง ว้าว ทุกคน แซ่บแฮงจ้า อาหารอร่อย คนงามเนาะจ้า ผักก็แซ่บแซ่บพี่น้อง ถ้วย 20,000 พอกินเลย มีผักมีหยังให้พร้อม หนักปุ๋ยคำใหญ่ๆ ครับจ้า งามพี่น้อง อาหารประจำคือเก่า แออัดแล้ว พริกมะนาวสดๆ แจ่มกันแล้วจ้า อุ้ย ผักยังไงพี่น้อง แซ่บจ้า บ่ได้ฮับค่างานที่ของอีเปยก็บ่ได้ลงกับเฮา อีจอยก็บ่ได้ลงกับเฮา มีแต่เฮาโทรไปหาทะโล ทะโลก็บ่เคยฮับ มีแต่ให้ตะลูกถือโทรศัพท์ อ้าว เบิดเลย แซ่บจ้า ให้คอยตู้มาเนาะ เบากับเขาเออ น้องให้คอยแป้งยืมกู้เงินนำพี่น้องทางนี้ เขาก็บ่จะกู้แล้ว มันงานเจ้าจอยบ่ให้เขาเด้ ว่าสิเป็นหนี้ตายที่แนวนี้ เออ แล้วไปเจอกันที่ห้องหมู่นะพี่น้อง เลยตำข้าวปุ้นสู่กันกินอยู่งานเพิ่นเนาะ ตอนนี้ปูนาปูใจกลับมาฮอดเฮือนหมู่แล้วเด้อจ้า เฮือนเราเป็นตาอยู่แฮง บรรยากาศ เพิ่นก็อยู่กับลูกเพิ่นเนาะ ก็เลยบ่ไหลข้าวปุ้นมา ซ้ำข้าวปุ้นบ่มีพี่น้อง ก็เลยว่าสิมาช่วยๆ จังสิสั่งตำสั่งหยังมากินนั่งซุมกันเนาะ เฮือนซานนะ โอ้ เป็นตานั่งแฮง บรรยากาศ คือหลังบ้านเพิ่นเนาะ หลังบ้านข้างบ้าน แล้วก็มีโต๊ะนั่งเล่น เพิ่นก็อยู่เฮือนอยู่ซานคือเก่าพี่น้อง จักสิไปไสแต่ละมื้อแต่ละเดย์ เอามาเล่นในเฮือนเพิ่นเนาะพี่น้องเนาะ สาวโสด สาวเซ็กซี่ ตาย้านเนาะ เฮือนซานเราเป็นตาอยู่ตาอยู่พี่น้อง เออ โต๊ะฮับแขก ห้องนอนสองห้อง ห้องน้ำห้องครัวเด้อจ้า บัดสิได้ข้าวปุ้นมาตำก็ได้ว่า เออ ถ้าสั่งเอาจังสำบาย เพิ่นว่า ตาย เป็นหยัง เพิ่นสิกินหยังนี่ ข้าวเหนียวมะม่วง เดี๋ยวเราก็เลี้ยงปลาเลี้ยงหยังเนาะ ปลาเราก็งามๆ ปลาบ้านยังอยู่หลายเซยเนาะ เอามาปิ้งเด้อสาว เอามาปิ้งเด้อ ปลาขาว ปลาเฟรนช์ฟรายนี่พุ่น อ้าย ที่มันเอามาปอก เอามาเลี้ยง อะไร มาเด้อกินบักขามดองนำกันแซ่บๆ จ้า อยู่เฮือนหมู่คือเก่าพี่น้อง เพิ่นกำลังอาบน้ำเนาะ ตาย แต่แซ่บแฮง บักขามดองยั่วๆ จ้า แซ่บทุกคน เฮือนเพิ่น ว่าสิเฮ็ดตำส้มก็ได้ป่ะ มีบักขามดองในตู้เย็นก็เอาออกมากิน อยู่เฮือนเพิ่นคือเก่าเนาะพี่น้อง จักสิไปไสแต่ละมื้อ โอ้ย ว่าจ้า แซ่บเหมือนกันทุกคน ทำแบบง่าย ทุกคน ขามดองยั่วๆ นะคะทุกคน แต่ละมื้อจักสิไปไสพี่น้อง มาเลาะเล่นเฮือนหมู่แล้วก็นั่งกินส้มกินแจ่ว ตอนเพิ่นกำลังอาบน้ำอยู่เนาะ ก็เลยกินมะขามถ่าเพิ่น มาเซตำส้มกินข้าวปุ้นก็บ่มี ไปซื้อบ่มีก็ แซ่บๆ จ้า ว้าว มาเด้อสาว ส้มพอดีแซ่บ แต่ละมื้อแต่ละเลยก็จะไปใส่พี่น้อง บางครั้งตอนแลงก็จะออกไปหาเอื้อยอยู่สี่แยกเนาะ จะไปเล่นนำเพิ่น วันที่ 15 16 บางเทื่อปูนาก็สิกลับไปอยู่อุบลคือเก่าเลยพี่น้อง ไปอยู่วาริน ไปเฮ็ดงานนำอ้าย บางเทื่อก็สิเฮ็ดกับข้าวขาย ฝากอุดหนุนแหน่เด้อ สิเฮ็ดเป็นพวกกะเพรา พวกอาหาร แต่ก็สิไปขายผักซอยน้องเนาะ เบิ่งก่อน ขอแต่ขึ้นเมือมีงานเฮ็ดอยู่ แต่ว่าปูนาบ่ทันได้เมือเนาะ แต่พยายามถ่ายคลิปต่อไป เฮ็ดไปเรื่อยๆ พอได้ให้พี่น้องเบิ่ง แซ่บแฮงจ้า มาแซ่บๆ นำกันเด้อ มื้อนี้ปูนาปูใจก็มาเล่นเฮือนหมู่เนาะ บางเทื่อก็สิมาหานอนเล่นพักผ่อนค่ำๆ แล้วสิออกไปเล่นนำเอื้อย คลิปนี้ก็บ่มีหยังหลายเนาะ พ่อแม่พี่น้อง เป็นกำลังใจให้ปูนาแหน่เด้อจ้า ฝากกดติดตามปูนาแหน่เด้อ ทางช่องยูทูบหรือว่าเฟซบุ๊กปูนา แล้วก็ยูทูบปูนาปูใจจ้า เป็นคลิปแบบว่าล้อเล่น แล้วก็เฮ็ดกิน เฮ็ดตำส้ม เฮ็ดกับข้าวกับข้าวจั่งซี้นะ ฝากเป็นกำลังใจแหน่เด้อจ้าทุกคน แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย